墾丁个海脣係當有名，是非常有名的。日頭啊、海脣啊，還有沙灘啊，這在墾丁都是最有名的。 It's so hot out. 正經，今晡日正經當熱个，你看我眼睛都快張不開了，對。太陽太大了。 我剛才看到有些人曬傷。 對啊，曬太陽是蠻舒服的，不過日頭太大哦，就不舒服了。 對。 還有啊，恁熱哦，那個都沒什麼食慾啊。 對，就很熱，只想吃冰。 吃冰啊，喝涼的，就毋會差。你看你的面都紅紅的，你的臉都紅了。 Yeah, it's 'cause it's too hot out. 哦，yeah。今晡日正經當熱哦。 But it's very comfortable by the beach. 對啊。 有風。 你站這邊就很燙，有海。你站這邊就很涼。 對，就完全不會。On a hot weather like this, it's perfect for shaved ice. 欸，毋會差哦。恁熱天時食冰應該毋會差哦。 I know, right? It's so hot out. 你看一下。 I feel like having shaved ice on a hot day like today. 著欸，天時當熱哦，還想食冰哦。啊，看到海邊是蠻舒服啊，可是真的太熱了。 我剛想到一個很棒的點子。 啊？ 我們不如來賣冰。 欸，好像不錯欸。 跟我們買的水果。 因為這麼熱，如果我們做冰的話，應該會 還蠻賣的吧？ 賣相應該不錯。對對對對對對。 Yeah。 好啊，天時恁熱，也想愛食冰，大家也想愛食冰，大家也會想要吃冰啊。 Yeah。 好好，那就決定了。 'Cause it's so hot out, so we can make shaved ice. 好好好，那我們決定，我們這次就來賣冰。 好，Cheers。 Cheers。哦，喝完了還是好熱哦。 真的。 哎，不然我們去玩水吧，玩水比較涼。來，Go。 走啊！ 快快快快快快快！ 衝！哦，還熱哦！暖台灣个日頭真个還辣哦！ I feel like having shaved ice on a hot day like today. 著啊，著啊，天時當熱哦，還想食冰哦。 那現在就走吧。